గైస్ నేను మీ ఆల్ ఇన్ వన్ ధనుష్ రాజా. ఈ రోజు అయితే మేము కొత్త వాషింగ్ మిషన్ అయితే తెచ్చేసాం. ఇదైతే 8 kg సూపర్ లోడ్ వాషింగ్ మిషన్ 5 స్టార్ రేటింగ్ అనమాట. ఇదైతే చాలా అంటే చాలా బాగుంది. ఇప్పుడైతే అన్బాక్సింగ్ అయితే మేము చేసేస్తున్నాం. చా చిన్నది యాడైనా మన ఇంట్లో చిన్న చోటున్నా ఇది పెట్టేసుకోవచ్చు. చాలా అంటే చాలా బాగుంది. ఇది లోపల ఎట్లా వర్క్ అవుతుంది అట్లా నేను మీకు చూపియాలంటే ప్లీజ్ సబ్స్క్రైబ్ టు ఆల్ ఇన్ వన్ ధనుష్ రాజా. నేను అవన్నీ చూపిస్తాను వేరే వీడియోలో. ఆ వీడియోలో నేను వాషింగ్ మిషన్ ఎట్లా వర్క్ అవుతుంది, పైపులు ఇచ్చాడు, ఎట్లా బాగుంది అట్లా మీకు ఈడ స్విచ్చెస్ ఉంటాయి కదా అవి మొత్తం చూపిస్తాను. అవి ఇట్లా చూపియాలంటే ఆల్ ఇన్ వన్ ధనుష్ రాజాకి సబ్స్క్రైబ్ చేసుకోండి. 20k వ్యూస్, 50k లైక్స్ ఫినిష్ చేస్తే ఇది నేను వాషింగ్ మిషన్ అనేది ఫుల్ వీడియో అయితే పెడతాను. ఇది కూడా ఫుల్ వీడియోనే, బట్ ఎట్లా వర్క్ అవుతుందని చూపిస్తాను. ఓకే, థ్యాంక్ యూ, బాయ్.